అందరికీ నమస్కారం. అమెరికాలో ఈడ పెద్ద రెయిన్ ఫారెస్ట్‌కి వచ్చేసాం. ఇది రియల్ అయిన రెయిన్ ఫారెస్ట్ కాదు గైస్. ఇది ఇండోర్ రెయిన్ ఫారెస్ట్ అనమాట. సో ఇది వచ్చేసి మన చాలా పెద్ద షాపింగ్ మాల్ ఉంటది. గ్రేప్ వైన్ మాల్ అని. ఇది చూస్తున్నారు కదా, ముసలి కూడా ఉంది ఇక్కడ. ఇది నిజమైన ముసలి కూడా కాదు. ఇది ఎందుకు పెట్టారంటే పిల్లల కోసం పెట్టారు. సో ఈ రెయిన్ ఫారెస్ట్ మొత్తం పిల్లల కోసం తయారు చేసింది అనమాట. ఇక్కడ చాలా డిఫరెంట్ మిషన్స్ ఉంటుంటాయి. సో ఈ మిషన్ గురించి మాట్లాడుకుందాం. ఇది మైదా పిండి మిషన్ కాదు గైస్. లోపల మైదా పిండి లానే ఉంది, కానీ అది మైదా పిండి కాదు, కాటన్ అనమాట, పత్తి. సో ఈ మిషన్ వచ్చేసి పిల్లలకి బొమ్మలు తయారు చేస్తుంది. పిల్లలు బొమ్మలు ఎట్లా కావాలన్నా అట్లా కస్టమైజ్ చేసుకోవచ్చు. సో ఒక వర్కర్ వచ్చేసి ఒక కాటన్ లేని బొమ్మను తెస్తాడు. బొమ్మను తెచ్చేసి కాటన్ మొత్తం ఇట్లా బొక్కలో పెట్టి ఇట్లా లోపలికి పుష్ చేస్తాడు. అది పిల్లలకి మళ్ళీ ఇసిరేస్తారు. సో ఇవి వచ్చేసి వెరైటీ కీ చైన్లు అనమాట. కీస్ మీద పెట్టుకుంటాం కదా, రెయిన్ ఫారెస్ట్ కి సంబంధించిన కీ చైన్లు ఇవన్నీ. ఆల్సో గైస్ ఇక్కడ చాలా పెద్ద అక్వేరియం కూడా ఉంటుంది. చూడండి, మీరు మీ కళ్ళతోనే చూడండి ఎంత పెద్దగా ఉందో. నేనెంత చిన్నగా ఉన్నాను దాని పక్కన. ఇవన్నీ రియల్ ఫిష్ అనమాట. ఈ మాల్ లో చాలా పెద్ద వ్లాగ్ కూడా చేశాను, త్వరలో రాబోతుంది. సబ్స్క్రైబ్.